హలో బ్యూటిఫుల్ లేడీస్, వెల్కమ్ టు లేడీస్ కార్నర్ తెలుగు. అప్పుడప్పుడు మనకి సడన్గా ఏదైనా చాక్లెటీగా తినాలి అనిపిస్తుంది కదా. కానీ ఇంట్లో ఏం ప్రిపేర్ చేసుకుందామన్నా చాలా టైం పడుతుందని కొనుక్కోవడానికే ప్రిఫర్ చేస్తాం. కానీ అలా కాకుండా ఇప్పుడు నేను 2 minutesలో చేసుకునే సూపర్ రెసిపీ చూపిస్తానండి. దానికోసం ఇక్కడ నేను బటర్, ఇంకా ఇది డార్క్ కాంపౌండ్ అండి, 70% చాక్లెట్ ఉన్న డార్క్ కాంపౌండ్ అనమాట. ఈ రెండింటిని మైక్రోవేవ్లో పెట్టి నేను కొంచెం మెల్ట్ చేసుకుంటున్నాను. నేను వీటిని డైరెక్ట్గా ఫ్రిడ్జ్లో నుంచి తీసుకొని మెల్ట్ చేసుకుంటున్నానండి. అందుకే నేను ఒక 1 minute మైక్రోవేవ్లో పెట్టి మెల్ట్ చేస్తున్నాను. ఒకవేళ మీరు బాగా చల్లనివి కాకుండా రూమ్ టెంపరేచర్లో ఉన్నవి అయితే 30 seconds పెడితే సరిపోతుంది. ఎక్కువగా అయితే మైక్రోవేవ్ చేయకండి, మళ్ళీ చాక్లెట్ మనకి మాడిపోతుంది. సో ఇలా చూసారా, ఇలా వస్తుంది. కొంచెం అక్కడక్కడ లమ్స్ ఉన్నా పర్లేదండి. ఈ హీట్కి కొంచెం సేపు మనం ఇలా తిప్పామంటే కరిగిపోతుంది. లేదనుకున్నా వదిలేసేయచ్చు. చిన్నవి మనకి లాస్ట్లో మన బ్రౌనీ తినేటప్పుడు అక్కడక్కడ ఆ చాక్లెటీగా తగులుతూ బాగుంటుంది అన్నమాట. సో ఇప్పుడు దీనిలో షుగర్ యాడ్ చేసుకోవాలి. షుగర్ని నేను ఇక్కడ పౌడర్ చేసి యాడ్ చేస్తున్నాను. మీ దగ్గర బేకింగ్ షుగర్ ఉంటే అది డైరెక్ట్గా యాడ్ చేసుకోవచ్చు. యాడ్ చేసుకొని బాగా కొంచెం కలిసేలాగా కలుపుకోవాలండి. కలుపుకున్న తర్వాత మిల్క్ను కూడా యాడ్ చేసి బాగా కలిసిపోయేలాగా కలుపుకోవాలి. తర్వాత ఇందులో మైదాను కూడా యాడ్ చేసి మొత్తం కంప్లీట్గా మిక్స్ అయ్యేలాగా మిక్స్ చేసుకోవాలి. సో వీటన్నిటి మెజర్మెంట్స్ కూడా నేను లాస్ట్లో కప్స్ ఇంకా గ్రామ్స్ రెండిట్లో కూడా నేను లాస్ట్లో యాడ్ చేస్తాను, ఒకసారి చూడండి. సో ఇప్పుడు మొత్తం మిక్స్ అయిపోయింది కదా. ఇప్పుడు కొంచెం సాల్ట్, చాలా ఒక్క పించ్ అనమాట, జస్ట్ ఈ ఫ్లేవర్స్ అన్నిటిని బ్యాలెన్స్ చేయడానికి అండి. వెరీ సింపుల్, అన్నిటిని వేసి మిక్స్ చేసేయటమే. కేక్ లాగా కట్ అండ్ ఫోల్డ్ మిక్స్ చేయాలి, ఒకే డైరెక్షన్లో మిక్స్ చేయాలి, ఇలాంటి రూల్స్ కూడా ఏం లేవు. చాలా ఈజీగా మిక్స్ చేసేసుకోవచ్చు. ఇప్పుడు దీన్ని గ్రీస్ చేసుకున్న ప్యాన్లోకి మనం తీసుకుందాము. ఇలా మొత్తం తీసుకొని నీట్గా స్ప్రెడ్ చేసుకున్న తర్వాత పైనుంచి నేను ఇక్కడ వైట్ చాక్లెట్ యూస్ చేస్తున్నాను, కాంపౌండ్. మీరు కావాలంటే డార్క్ చాక్లెట్ కూడా యూస్ చేసుకోవచ్చండి. అండ్ ఇక్కడ నేను బేకింగ్ పౌడర్, బేకింగ్ సోడా ఇలాంటివి ఏం యూస్ చేయట్లేదండి. జనరల్గా బ్రౌనీస్లో మనం యూస్ చేయము. అయినా కూడా లైట్గా ప్లఫీగానే వస్తుంది, మరీ కేక్ లాగా ప్లఫీగా రాదు. ఇదే రెసిపీని మీరు కొంచెం కేక్ లాగా స్పాంజీగా ప్లఫీగా రావాలనుకుంటే లిటిల్ బిట్ బేకింగ్ సోడా వేసుకొని కూడా చేసుకోవచ్చు అనమాట. సో ఇలా మొత్తం సెట్ చేసుకున్న తర్వాత మైక్రోవేవ్ మోడ్లో అండి, ఇది బేకింగ్ మోడ్లో కాదు, మైక్రోవేవ్ మోడ్లో 2 minutes ఉంచితే సరిపోతుంది. అండ్ 2 minutes అంటే అన్ని మైక్రోవేవ్స్కి 2 minutes కాదండి, నేను నా ప్రతి వీడియోలో చెప్తాను. ఎవ్రీ మైక్రోవేవ్ ఈజ్ డిఫరెంట్. ద థంబ్ రూల్ ఈజ్ టూత్పిక్ కానీ, నైఫ్ కానీ, ఫోర్క్ కానీ ఏదో ఒకటి ఇన్సర్ట్ చేసి అది క్లీన్గా వస్తే సరిపోతుంది. మ్యాక్సిమం 2 minutesలో అవ్వకపోతే ఇంకొక 15 seconds ఎక్కువ పెట్టండి. మరీ ఎక్కువ పెట్టేస్తే డార్క్గా అయిపోతుంది, మాడిపోతుంది, టేస్ట్ అంత బాగోదు. సో ఫైనల్లీ 2 minutesలో మన బ్రౌనీ రెడీ అయిపోయింది. దీన్ని ఇట్లానే హాట్గా కూడా తినేసేయచ్చు, చాలా చాలా యమ్మీ ఉంటుంది. కానీ మీకు ఇట్లా పీసెస్ లాగా కావాలి అనుకుంటే మాత్రం చల్లారే వరకు వెయిట్ చేయాలి. సో హాట్గా తినేస్తే ఎట్లా ఉండిద్దో ఇప్పుడు నేను చూపిస్తాను. చూసారా, ఇలా మంచిగా ఉండిద్ది, టేస్ట్ అయితే ఎక్సలెంట్గా ఉండిద్ది. ఇంకా చిన్నపిల్లలు ఉంటే చాక్లెట్ ఎక్కువగా ఇష్టపడుతుంటే దీనిపైన చాక్లెట్ సిరప్ యాడ్ చేసుకొని కూడా తినచ్చు, అదైతే ఇంకా బాగుంటుంది. సో చల్లారిన తర్వాత ఇలా పీసెస్ లాగా వస్తాయన్నమాట. చక్కగా అప్పటికప్పుడు చేసుకొని ఎంజాయ్ చేయొచ్చు. ప్రిపరేషన్ టైంతో కూడా కలిపి మ్యాక్సిమం 5 minutes పట్టిద్దండి, అంతే. ప్లస్ బయట తెచ్చుకునే దానికన్నా మనమే చేసుకున్నాము అనే ఆ ఒక ఫీలింగ్ ఇంకా టేస్ట్ని యాడ్ చేస్తుంది. సో మీరు కూడా ట్రై చేసి ఎలా ఉంది అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి. నా ఛానల్ ఒకసారి మొత్తం చూసి మీకు వీడియోస్ నచ్చుతున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో ఇంకెవరికన్నా యూస్ఫుల్ అవుతుంది అనుకుంటే షేర్ చేయండి. థ్యాంక్ యూ.